기다렸던 하차 작업이 끝났습니다. 굴삭기가 땅을 밟는 순간 안도감이 찾아오지만 저에게는 아직 해야 할 중요한 일과가 하나 더 남아있습니다. 바로 제 소중한 일터이자 파트너인 이 트레일러를 정돈하는 일이죠. 해질녘 노을 아래서 빗자루질을 시작하면 마음까지 차분해지는 기분이 듭니다. 현장에서 묻어온 흙먼지들을 하나하나 털어내며 오늘 하루를 되짚어봅니다. 오늘 하루도 큰 사고 없이 계획대로 잘 마무리되었다는 감사한 마음을 이 빗자루질에 담아봅니다. 남들이 보기엔 그저 반복되는 단순한 청소일지 몰라도 이런 작은 디테일이 모여 작업자의 신뢰를 만든다고 믿습니다. 말끔해진 차체를 확인하고 나서야 비로소 오늘 업무 종료 버튼을 누릅니다. 고생 많았던 오늘 하루, 깨끗해진 장비와 함께 집으로 돌아가는 발걸음이 가볍습니다. 오늘 하루도 고생 많으셨습니다. 빠이염.